အဆုံးဖြစ်ရှိချွတ်နယ်ကနေကြိုဆိုပါရစေ။ဒီဗီဒီယိုလေးရဲ့ညာဘက်အောင်နာမှာရှိတဲ့အနီးရောက်subscribe ဆိုတဲ့စာလေးကိုနှိပ်ပြီးတော့နောက်ထပ်ဗီဒီယိုတွေတင်ရင်လည်းအသိပေးချက်ရအောင်ခေါင်းလောက်ပုံစံလေးကိုနှိပ်ခဲ့ပေးပါရှင်။အားလုံးကိုကျေးဇူးတင်ပါတယ်။အခုဖတ်ပြပေးမဲ့စာဟုကတော့ဆရာတင်မောင်မြင့်ဘာသာပြန်ရေးသားထားတဲ့ညာဆိုတဲ့စာအုပ်ပဲဖြစ်ပါတယ်။ဒီစာအုပ်လေးကိုန
Janoru Chitajadi, Sadariga, a bien maudi, Nimian, Nimian shop, Quilly Quilly, Kesam Shiva, Janoru a mien lange jadi, Dubu Ludi Mahola, a dashi nidi di goodibu Ludim Hola, Janoru go penya chita kindly jim hodo, the RP kindly jim pity, Sayo do lupini ya jim pity, the ruler satana reaching ya da, bini jai, Janoru de re the ruler malo on, bia di ala. Yai Amaduga, Boye Boye, de Ladi. Mauni Memere, Yampe Yankatana Dandri, Totalai. Mashao Naidu, Mabi Naidumia are Duru Pita Kajadi. Duru Lenuriga, Kaloboring Asene. Dio Yoga, the second, Dosaidine, Quilly Quilinu, Duru Shimbi Ladilla. Janodi, Sayo de Yolo, Delambi Delan, Bini Yai. A you worry at Dahu Yamashita La Pini Dole, Dikanagodi, Jano Taramia Adre, Lilan Ladi. Nagubome and Nita Suli, Jano Bina Bamalamadi. Dijam Messina Gendole, Messina Vemlina. Janori Nabin Pinidi. The Pine at Jano Canago. Not the Pine at Jano. Canago would Jano Molavi. Gugu would Takataka the Ribini Yadi. Di Roma Jano Dudia at Angu Jayadi. Bama Madrine, Sabi, Sabi. Jano Anama Luri, Nipa Nidi Ninore, Leja Jadi. Leja Rain, the Ned and the Chair, Toladiji. Janoni Beijing Shimbianidi, Bulan Jugli, Amiga, Seaman. There's a busy aloyone, a doodoo loke voodoo. Do got the chain long piashiku nebi. A ashili, Dalamo Jansari, Juni Dadapin, Bilu Riga Dugu Lang Biang Jadi. Since it do got Lashi, Madiama, Trabini Jimpi. A yaina dango, Ayung Biangi Jimpi. Jodia do Pina Ladi. Not a yam Pina Lare. Not some bean I know, Elisa. Can I am Milo don't Janoga, a dinsway cobby? Dinta Seaman, Dintaba. Naya Menia Yodo Mava. Dugo, Kabata Pason at Tio, Durum a Bee Kai Mavu. Dodo Bini, Dupan we go sweet tabby, Leja Dwadi. Dugo, Nazomi and Layado mean with Chabadi. Do Leja Dwadi go, Buduma, Dream at Hami Liba. Jamas Sadaro, let's have him do Dijim Honai, the Nedamataya. Janoro Nangma Bila Nidi, Tamam Yazado Ludanji, and Ninkayabi Dijim Pimi. Majagin Dugo Jano Me Dwadi, go Jambe Gusinaromi. ฉันเอาก็มาแค่ไหนเอาหน้าหนีบีน้าเทมยามยามแล้วไหนเนาะจะนอนเลี้ยจ่าตัวมีแต่เนตจะเลยยี่เปียงว่ามามีป่วนตัวมีปีเดียนเนี่ยจะนอนพามาตีรอมีมั้งหกตีจริงเดียวกูทุ่ยดูรูยาดูรูขันซาใหญ่บัวอีนี่ก็มันกูขันซาจีรูใหญ่ใส่เทปเปียวดูรูรูพิลาดีพามาไม่ใช่ตัวบัวน้าจริงจริงกูไม่ตีดีบัวเป็นแมนจีนฉันซีจีไม่ใช่ดีบัวดูดันจีเรามารุ่นทวดตัวบีแลมเบย์ด้วยเอาไปจากจะนอนใส่ตัวแรงกูมาบ้านหางเกบี ตัวก็จะนอนนั่งมาปีไล่ลานี่ดีตัวอาจจะไม่ชิวหน่อยเนาะอาจจะไม่ชิวหรอวีตัวกูดูมาหันหน่อยเนาะที่เขาจะนอนเรียนเตะบุกคุยยิ้มชิวหรอวีจะนอนไม่ชิวเรียนตัวพับพี่มีนี่ตัวอากูเสียสูรจะนอนเดียวไปชิวหรอมาหัวละปีนี้ยังต้องเสียยิ้มยาชาวด้วยในจิมพี่บาร์ดีเช้าหน้ารู้เลยน้ำมันไม่ดีหรอกกูบอกตากูปีนี้แม่ไม่ดีหรอกจะนอนดีข้างหน้ากูจะคุยไปเสียงพี่นี่ดีด้วยรู้อัดท้องดาวเนี่ยดูปีนี้ยาวมี กูกูดีทำไม่ดีอีกครั้งเลยเอเชียงกูชอบกูจูซาจีดีตัวโตชอบลูมีอ่ะจันโอเอเชียงชอบไลน์น้องมาลูไลน์จีเอาเลยจันโอชัดชิ้นปีจ้ามองจะตัวเรามีปัวสิกลีเด็กเอาลูจีมาตัวเลยมีน้าตัวจันโอเอ็มแม่ชีแล้วมีเพียงสับยี่ดียังคารินยังลงอสงกูไปทาร่าอีเด็กเขียนจันโอเอ็มเปลี่ยนเลยเป็นหนี้จีพีอีน้องมาเดียวก็ส่งเงินไลน์จันโอโนลาดีให้กองลีมีเพียงบีมีหนี้ลีแล้วเพียบีดูจอดได้ไหม จะนอนก็จัดเต็มจัดเต็มเมื่อสิ่งกูไปทะเลจะนอนกูจอดได้ตัวดีกว่ามีเนี่ยอีแต่ก็ว่าลงแค่จอดตัวนี้เดียวแค่สาลายาอีจะนอนดีอาชาบัวจะคู่กูเอ็มแม่เลี้ยงสิดีจะนอนรูปีนี้ตอนแรกดีอาสมมิชิโร่ตัวลูกเองอาลงปีนี้จะมาหัวด้วยจงอาพิเศษสวยเลี้ยงในจ่าจิมพีอีแม่มีอาทิตย์กันจะมาดมิวกะจะนอนรูอาเมาท์เท่านี้ดีละนบีมาปีไล่นี้ดีสตามยากะแต่ยังโมลี่แต่ยังเลี้ยจ่าดี จะนอนรู้เรื่องอะไรกูไม่ใช่มาไล่นายเงี้ยนี่ก็ยอมไหมแต่เสียงเลี้ยดอนี่กูไม่ยากจ้า
အယုခရောင်အေးတော်လဲအာကောင်တွေ၆ကက်ကွဲပြဲနေတော်လဲအလွန်အမင်းစာလောင်နေတော်လဲအတတ်မရှုံနိုင်တော့တော်လဲကျွန်တော်တို့ဆက်အမောင်းခံနေရသေးပင်ကျွန်တော်တို့လူမျိုးဒီဒုက္ခပေါင်းစုံကိုကြော်ဖြတ်ခဲ့သူများဖြစ်၏တဘာဝဘေးအနေနဲ့အတွေ့အကြုံကိုကြော်ဖြတ်ခဲ့သူများဖြစ်၏ဒီခါတွင်ကျွန်တော်တို့လူမျိုးဒီကဘာပေါ်တွင်ဒူဝင်နာပေအခမ်းအနားဆုံးလူမျိုးဖြစ်သည် တည်ခြင်းတရားအပါဝင်ကပ်ဖေးမျိုးမျိုးကိုကြော်ဖြတ်ရရင်ကျွန်တော်တို့ကိုဘယ်သူမှမမီကျွန်တော်တို့ဒီအအေးတန်ထက်ခွန်အားကြီးသည်စာလောင်ခြင်းထက်ခွန်အားကြီးသည်တနတ်ထက်ခွန်အားကြီးသည်တီလွန်လိုခြင်းထက်ခွန်အားကြီးသည်ကဘာပေါ်တွင်ကျွန်တော်တို့လူမျိုးစုလျင်ကျွန်တော်တို့သာလျင်ရှိသည်နောက်ဆုံးတွင်ဖြူဖြောဖြောနက်နက်ခင်းအလင်းရောင်ကိုစမြင်ရသည်မိုးကုတ်စက်ဝိုင်းစီတွင်အလင်းနှံကလေးတရွေ့ရွေ့
ကျွန်တော်တို့ချီတက်ခဲ့တာကီလို24ပြီတဲ့ဆက်လျှောက်ခိုင်းသည်ဆက်ရောက်ချီလမ်းများနဲ့ဆက်လျှောက်ကြ၏ကျွန်တော်တို့အတွက်6လောက်တွေကဆက်လျှောက်နေကြ၏ကျွန်တော်တို့မပါဘဲဆက်လျှောက်နေကြခြင်းဖြစ်၏ရွာပြည့်ကြီးတစ်ခုတို့ကျွန်တော်တို့ရောက်လာကြသည်တရှိတော်ဟူ၍တကောင်တမီးမှမရှိခွေးဟောင်းနှံတစ်ချက်မကြရအိမ်တိုင်းအိမ်တိုင်းပြတင်းပေါက်တွေဟင်းလင်းပွင့်လျက် တန်းစီချီတက်နေရမှာတချို့လစ်ထွက်သွားပြီးရွာရဲတို့ပြေးဝင်ပုံအောင်ကြသည်ကျွန်တော်တို့တနားီဆက်လျှောက်ရသည်ဒီတော့မှနားရမည်နေရာသို့ရောက်သည်ရက်ဟူသည်အမိန်ရသည်ကျွန်တော်တို့တွေနှင်းလွင်မြင်ပေါ်ပြစ်လဲချလိုက်ကြသည်အဖေကကျွန်တော်ကိုအတင်းဆွဲထူသည်တာထထဒီမှာမအိမ့်နဲ့နည်းနည်းလေးဆက်လျှောက်ကြရအောင်တိတ်မွေးတော့ဘူးဟိုမှာတဲတလုံးရှိတယ်ကျွန်တော်လုံးဝမထကျင်တော့ပါမထတော့ဟုလဲဆုံးဖြတ်လိုက်
ตุรุเนตุนิวเลมิเนเรเลจาซะเต็งยารอมิ
Janogo a din ekindi. Janoga let her be cana me with Josadi, Amyarova. Janok cana a puluva lay me. Dodo cana a lily, that the lone piano romi moho, say take a dinny eat. Janoko rema, in at the muga, they would lemon candy, dunk candy. Dodo janopa winjinga, they minga at them a bue, they digly unwork candy lady. Duga a bionni do nyagoda and I unina. A bionni do nyay cana go dendo, a dagly wimby, peeping in winning or no you dara. ฉันเอาหน้าเบี้ยมาเดียวกันน้าเดียวกูหลงหนีดียี่กูเนี่ยเอาเพียงไหนดีแต่ไงเจนเล็บเชี่ยเชี่ยมีตัวตัวตัวมาเอาเมียเนาะแต่ยาวตัวเบี้ยมีตัวเล็กเล่าหน้าเบี้ยเรื่องเล่าช้าไรอีตัวเล็กเอี่ยวตัวดีตัวกูไปดูโน้มีเลยฉันเอาการเล่าเสียงเบี้ยตัวกูโตไรดีไม่เอ็งเนี่ยไม่เอ็งเนี่ยที่มาเอ็งไม่เบี้ยสิเนี่ยรีดันเพียงเปลี่ยนเบี้ยดีตัวเสมาง่ายเปลี่ยนแปลงดีไม่ได้ไหนเนาะไม่หามีกิจใจง่ายจะบุ่มบุ่มเนี่
lady, a pea taro taro, chachinudi, tatidi, beer of papini mem did the low lobby, Nyamau jo lady, do muyaga, miba mekalidi on it dune e, beer of a winding wiji di, do bayon di valet, nale wujos on evil, beer of yodi, deep young wujan of the loma miva, a lounge worry, nini de pee be too lavi, a win water carp win labi, a poji dia win ladi, do nakam wurry, nini pony e. နှခမ်းတွေလဲပြန်နန်းနေပြီဓမ္မဆရာအေလီယာဟုဖြစ်၏သူပိုလန်တွင်ဖျားကြောင်းကလေးတစ်ခုတည်ထောင်ထားပြီးဦးစီးဦးဆောင်ပြုနေသူဖြစ်သည်အကျဉ်းစခန်းတွင်လူချစ်လူခင်ပေါ်သည်အလွန်စေတနာကောင်းသူကျင်နာတတ်သူဖြစ်၏လက်ကောက်များအဆောင်မှုများပါသူကိုခင်မင်ကြသည်ဘလို့ဒုက္ခမျိုးနှင့်တွေ့ရသည့်ဖြစ်စေသူမဖြစ်ဘလောက်ဆင်းရဲငက်ပြတ်နေပါစေသူမျက်နာကအမြဲကြည်စင်နေသည်ဓမ္မဆရာများစွာရှိသည့်အနေနဲ
ကျေခေကပညာရှင်များပုံကိုတွားတရီရကြ၏သူနှစ်စကားပြောလျင်စိတ်သက်သာရရကြသည်သာသူတက်ပြည့်ကြီးတဲ့ဝင်လာသည်မျက်လုံးအစုံကခါတိုင်းလူမျိုးကြီးကြီးလင်းလင်းဒီမှာကျုပ်သားလေးများတွေးမိကြသလားဗျာအော်သူတားပြောက်ရှာနေတာပါလားလက်ကျနေသူတွေအလောင်းတွေကိုသူလိုက်ကြည့်နေသည်မတွေ့ပါနေဖုံးနေသည့်အလောင်းများကိုနင်းတွေဖယ်ရှားပြီးလိုက်ကြည့်ပြန်သည်မတွေ့တော့ပါတားဖနေရောက်သုံးနှစ်တာများအတူတူနေခဲ့ကြသည် အတူအနှိမ့်ဆက်ခံခဲ့ကြသည်ရိတ်ခါခွဲတန်းတော်တန်းစီလင်းလေအတူတူဖျားရှိကိုရရင်လေအတူတူစက်ခန်းတွေတစ်ခုပြီးတစ်ခုပြောင်းခဲ့ရင်လူရွေးဝဲအစင်းစင်းအတူတူဖြတ်ကျော်ခဲ့ကြသည်ခုတော့ကန်ကြမာကတားဖနေရကိုခွဲထုတ်ပြလိုက်လေပြီကျွန်တော်အနာရောက်လာတော့ဆရာအယ်လီယာဟုဟာတိုးတိုးကပ်ပြောသည်လမ်းမှာတယောက်နဲ့တယောက်မျက်ခြေပြတ်သွားတယ်ဆရာကတိတ်မပြေနိုင်တော့နောက်မှာကြံခဲ့တာမတက်နိုင်တ
ตุเปลี่ยนถั่วตั้วดิอะเยตะคู่เลเร่တွင်ลื่นบ่าตาดิเนดิตุถั่วตั้วมาจั่วตอตรียาดิจนอเนี่ยရှင်ปี้ณีတော့ตุต้าကိုจนอคู่มาเปลี่ยนစဉ်းစားမိดิตุကိုမပြောလိုက်နိုင်တော့ဘီจนอဇဝေဇဝါဖြစ်နေดิตาကဖေအနောက်တွင်จั่นရစ်ဒီကိုတီးပုံရာดิနောက်ကိုလှဲ့ကြည့်လှဲ့ကြည့်နဲ့ตุပြေးနေခြင်းဖြစ်၏ရှေးတို့ရောက်နိုင်သမျှရအောင်ตุပြေးနေတော့ဒီအားလုံးကိုကြော်တွက်သွား၏จนอခေါင်းနဲ့အတွေ့တစ်ခ
ဒီဗီဒီယိုလေးရဲ့ညာဘက်အောင်နာမှာရှိတဲ့အနီးရောင်းဆပ်ခရိုက်ဆိုတဲ့စာလေးကိုနှိပ်ပြီးတော့နောက်အပ်သက်ရှင်ပုံမဖြစ်နိုင်သည့်အခါတယောက်ရှင်တန်ဖို့ကြိုးစားရမြန်လားကျွန်တော်မပြောပြလိုက်ခြင်းအတွက်နောက်နာမရတော့ပါဆရာအယ်လီယာဟူသူ့ချစ်တော်တာကလေးကိုဆက်ရှာနေပါစေပြီးတွင်ကျွန်တော်မယုံကြည်တော့တော့ဖျားသခင်ထံစုပန်ခြင်းပြုမိလေသည်ဘုန်းတော်ကြီးမြတ်တော်ကိုရောအရှင်ဖျားဆရာအယ်လီယာ
Now the video reading let the beacher yaw, call upon the legal naked be washing, I'll go to tomorrow. A bien mama or than the jay e. Nya among you we pee, Genoru are dancing canyon pee. The car, cheat the jay abandi. Nimpon lady alarm yago, no dice I me do vim she. Duro duet, Taranagon garago, yupabo, the rimiaza. Damyaga, a pee mia are, the dying target daddy. Nay the bamaja. Lamorin Ninduga to the tattoo la navy. Janoruchi Landry, the PB Ni Labi. Jame Nubin Nugui Labi. Nani di Tarao Samanaro, Duque Dabi Lama Biode. Say Terry Janoma, Natara Mushiro de Lulu. Tarao di, Gardas in Majodado Binu Pinibi Lamadi. O Gesam Shibu, Dari Nama Senza. Lolos and Manara Uwejizude, Gugu Abi Yadi.
Janoro osu, sigan piasa biladi, beluma te miaro. Shouchin the lu shau ni jadi. Shang nine the laube shau jadi. Tanat than we majayaro. Duru gurang le pe melon la di aka, sigan melina jarovi. The yami lurigale, a jaudia kime di te kime ladi. A e danga, jali pintani. Chi lantalani, ludiang no lau lejani e. De gang madi, duru duri, wicho dawi mahola. Yankarin, Jaman Yashi Miai Moto Sangari, Nebima Piamal Dwajadi. Tuka, Eyama Lanu Dwadalu, Pijaya E. Sash out, Yadome. Downta, Timidarobu. Glee Whisko win on me. Luda the Maro in Noma Tradi Zagamia Pisigamu, Janoru Adajayadi. Kuro Buduma Seshovo, Amato Jaro. Kizongo Yakan Nibim Hola. Janoru in Yaloma Miazadi, Glee Whiskama. Tansu Jumia Shimi Tindi. Mugu Sawansido, Lanji Nijadi, and Yanzo Yachin Labi. Nyana Ban Yau Laro, Nise Dwadi. Naibam Yaza Sashao Jadi. Kaywashi Dede Yama, Sakango Yaman Dijadi. Lakao Diga Janorugu, Niza is on Yari, Chachin Nia Tabidi. Luri Adinto Webi, Nia Jujadi. Duro Sede, Gangin Bogu, Yang Libi, who Yimia, Ami Nijada Lamadi. Malone Dumiago, Johnny Piatwa Jadi. Tanya Yani Dumia, Nyana Borugu, Tanin Jai. Dodo Adamajaya, Nina Dededa, Tweddy Ika, Tola Jadi. Noga Luigi, Dongapin, General Rudapa, Mijibodu, Linja Dadi. Ludia Obodu, General Leja Jim Chitty. Amelia, Dibabi. Dida Jabu de Lulu, she eat. Chibi Lobagua, a Yuri Juma Gombi Timaye. Adanga Duduli, Daniari Jabu di Adama. Berunga Valley. Bema Valley. Sakamala. Nebamia Zagala. Tatanya Luja Bagua. ตุอะตะชุนายอจนอตุบอมาเผ่เป้จินมาดิตุดอบลูมาลุ่มไม่อ่ะบาจนออบอรินเตี่ยวกะผีทาดอจองဖြစ်ပါอิจนอกูรันแลจู้จิมะเดคันดียาอิอะตะชุเจ็ดลาบิอบอลูอิเมญนาโกละเดเนตะอากုတ်แท้ไลดิตุกะหมออตุอ้อมมาอะเดยงบีชุโบลีชาหวยยาดิฉะชินซ้อๆกะอะตันโกจนอแม่มิไลดิจูเลวาซ้อดาปูลันจูลีปูนาติไวมาเตยอดามากะลีจูเลจูเลเมจูเลไล เอลิซาเมเจนน่ะน่ะสั่งงาจะเอ๊ะแข่งกันยาเรเอลิซาไม่รู้ล่ะเองงาไม่มีเลยนอกแต่ตูบ้ามาไม่เปล่าหรอกดีท้ายหญิงนี่จ้ะดิจูเล่จูเล่มึงงาขอราจ้าล่ะเองอืมแม่งบ่าเปล่าจังเลยตูไม่ดีดีบ่ามึงบ่รู้นี่ดีเลยจูเล่ไม่ซู้บ่าวอะตะชูโลไม่อยากอูเป็นแม่เนี่ยฉะเราดีอย่างนี่เด้ดีจอกลาราไม่ซู้บ่าวนายาไม่เทมมาเยะถ้าเป็นแม่งาตีโอลีตูเคยเอางานนี้เปล่านี่ล่ะเมียล่ะมีเดียวบ่าเพิ่นเลยจูเล่ งานเนี่ยดูอยู่ล่ะจูเป้กงบีลาไม่ตีบ่าวกว่าจนอบ้ามาเปลี่ยนไม่เปล่าไหนเนาะบ้าจนอบ้ามาปู่กูก็พี่ลาเปลี่ยนทะเพิ่นอะตะชูโลไม่ย่ารอเปียมาปะซักก็เลยชูโลไม่ย่านักงานก็เลยชูโลไม่ย่าขึ้นเลยอีจนอตะกูลงช่วยสะสะเน่ๆบีอกูญีต้องบ่จนอบ้ามาไม่ตัดไหนเนาะอ่อแล้วไม่อ่อไหนเนาะแล้นส่งบีอะตะชูแจบีตะเพี้ยๆจินเตย่ารอมีจนอบ้ามาพี่ทาดิบะดูบะวามาไม่ตีดูจ้ะจนอเตย่ารอมีจูซาบีจนอยงกันดิ อาตัชินโลมูซันนาอาลองดิจนอกูเรมาละเตมยาสีโตสุเวยอกสีตวาจาเปียนดิตาอากงผิญญะปีตูต้าฤเรโกจนอกุ่ชิมิไลดิละเตเรเรนอเยโกนฤซอกเป่เป่บาลาอิตูดอทุบูโกกะมะลุยินเป่ปอมาอะลีจิงกะลีดิแทลีลาดิจนออะลองกองตะคูเนปุ่ตะเนรามะลาจนอมะตีนาจนอตีเนดิมาอะตัชทวะมะเตอะพิคันเนยาจินเปนเตี่ยวเทลาตูปอมาบะเนี่ยวชิเนดิแลจนอมะตี ชีดเมียคงอาโกทุบิต้นทุบไหลดิอะตัชูเสียลีบอกกะลีจนอนักงานวาเรนป่วนตัวดิสกาเปียวหน่ายดิเนอะเพโกออกขอดิอะเพอะเพบะมาแลตูวุ่ยๆไม่อยากหน่ายแม้จนอตีเนดิดีมาชื่อเดตาอะเพเอ็จฉินเนตะชากะบาตะคูมาถั่วลาดิอะตันမျိုးตูบะโลลุบิเอ็จเปียวหน่ายมาแลแห่ชะโบไม่ตีนดิเนียอะเฉิงมียุลูรีออตโตยောက်ตัวหน่ายดิอะเฉิงมียุอะตัดถั่วตัวหน่ายดิดีลูด้วยนี่ซินเตยอทูดันปอลาดิ မတည်သေးသူတွေနဲ့အလောင်းတွေထပ်နေသည့်တန်ရအောင်မဲမောင်မောင်နဲ့ဘေကပေါ်လာသည့်တရောတန်လဲအယူတယောက်ယောက်လားကိုအာသူဘကိုဘိုးသည့်တရောတန်လားဒါမှမဟုတ်ကျွန်တော်စိတ်ချောက်ချာပြီးကြားနေရခြင်းလားဧကနာဂျူးလက်ပဲဖြစ်ရမည်ဘီရူပင်ဤကွန်ရှာတိုကိုတပိုင်းတစသူထိုးနေခြင်းဖြစ်သည်လုံးဝတိတ်ဆိတ်နေသည့်ပတ်ဝန်းကျင်တွင်တငိမ့်ငိမ့်လိမ့်ထွက်သည့်တရောတန်မှနဝင်းပီယံဖြစ်လာသည်ဘေရုံးကားမှဒီလော
ceno mati lagi belu cuanai ni le. Bing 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 mau ni di, tiada tangguh ga, cici lilin jani ya I. Juli wenyin di bing tiada tu dan pihdua li bila, tu buah gu Juli jang boten bi swingi ni jenla. Tu mahu lien, jaisan la di buah pihcing gu, tipuai di ni jenla. Tu mahu lien, langjuan dua dua tu di jangla, ni di dua bi pihdi naga jangla. Nang beroma tiada gu nyami mahu di tiada miago tu lesan jani jenla. Juli gu ceno beroma milih ni mahu ba. เป็นโลโลบีจะนอนไม่ไหนบ้างมีเลยตีลงดูมีอันนี้ตีเอ็มมูมูลุมีอันกูตีย้อนแต่เพียงนกเสนีดีเพียงเลยไปรู้เพียงตีตัวระบายเดชะจ้าอย่างเลยเช่นนี้ได้ปูแลนตาลีกูจะนอนตรียานี้เสพเพียบดีเนื้อสีกูไม่บีทุกการละกูเป็นเลยมีเอาจีเดเสพเพียบดีตูเปล่าจะจ้าตีย้อนทุนนี้ดีไม่ดีจะนอนเอี่ยบดีมันน่ะมูลินอจะนอนเสียงคุยคุยลีแต่เปล่าหนีตัวจิลลี่กูตรียานีตูน่าจึงก้าจูมานีตัวตีย้อนกันลี แต่ในตัวชาลีบีกลิวส์เองจะนอนรู้ตรงเย็นนี้ยังดีอาซาซาโยยีบามียาดีตรงเย็นตรงเย็นลงอาซาเน่เป็นหลังท่าดีแต่ก้าวเร็วจะไม่เสียดายอาซาชาท่าอีไปเลสซาฮีเลงเงินนี้จ้าบีแต่เสียยุบบังนี้ดีลุยปุยปงเบียเป็นเบียพิลาจ้าอีเย็บไปสักเบียนนี้บีปูนากาอยู่ลาดีปังมงลุยกงนาจ้าบีนอกจากเครื่องเปรย์ยามีกูบดูมาไม่ดีนอกจากไล่ลาเนี่ยดีแต่นี่รออีเจ้าอุกา จะนอนเรื่องนี้นี่แทนนี่ล่ะนี่บีอันนี้เอาแต่เรื่องนี้ดีแทนนี่ล่ะอีตัวจะไม่รู้สักความจริงมีอะไรบีหูยด้วยไปดูมาไม่ด้วยเรื่องชาริจะนอนรู้กูมีล่ะเลยมีหูเลยไม่มีอะไรเลยจะนอนรู้อารมณ์จะไม่ได้เลวร้ายสิ่งกูช่วยเปล่าในมีหูที่ท่าดีแต่ที่อันนี้อายุได้เฉยเลยอาสาวเนี่ยมาจะนอนรู้กูเมาท์ดีสาวนี่กูปกครองบ่ได้บีปัลไลจ่าดีเอาส่วนนั้นสุขเอบีเขียวว่าสิ่งดูทักแค่ใจจะไม่อยากสิ่งใดๆก็สั่งจีนี่ดี ลูกจีเรนชัดเจนแต่เห็นเปลี่ยนตัวดีลูกยูเวลล์องค์นี้เด็กที่เขารู้สิบบุรีกับลูกยูดีหลังชาวนายดูเรียนยาเป็ดตัวชาวนายดูเรียนเบเบเก้อภัยเบเบอสูเรียบตัวดีจะนอนปีไล่ตัวรอสิบบุรีเอากับอวิหันดีให้กองลีเปลี่ยนละเก้จะนอนกับเบเบอสูรูรอเรดูอดีตโตเวนไลดีสิบบุรีจะนอนกับชาวบุรีเทเวนลารอเยอะอยู่แต่เด็กเพียตัวดีลูกเรียกอยากเข้าตัวดงยาเป็ดอสูเรดูจะชูปีเวนตัวจ้าดี ทุกเทือนจะนอนรู้ตาผ้าป่าตัวดีรู้กูต้นเหตุบีผิวเขียวยาดีแต่ช่วยเลี้ยงจ่ายตีส่งยาดีการจีวีจะนอนรู้ลมยาวเขยิมเพียดีจะนอนรู้กูสักแค่เปลี่ยนไปตัวขอตัวดีนายว่าแค่ชาวบีมีท่าแต่ละจันยาโกยาวลายทุนยาเรียนยาท่าลาโกยาสังยาใหญ่นี่หนุ่ยเตล่าเปลี่ยนดีจะนอนรู้กูทั้งวันไม่บีลูกคนเลยไม่บีเขาหนุ่ยบอกเรื่องนี่หนุ่ยสุขเฮนี่บีคู่มาปังมึงมีท่าเบดี จะนอนรู้อันไหนไม่อยากซาใจเดี๋ยวก็ยิ้มยาร้องนิ่งๆกูเพ้อใจมาจากงานอาลองตู้รู้ไล่รู้ใจยิ้มยิ้มบอกกันนิ่งกูกงอยู่กันไม่ยากเลยเดี๋ยวจะกงมาหนึ่งเอริกูน้าเดียวก็ส่งเด็กเชฟบีซาใจยาอีปังมูตลกนิ่งจะส่งจะไม่เสียดายกับจีบีตัวจ้าเนี่ยนานาอีจะตัวดีโมกุสวรรค์สิ่งกูใส่จียาลองตะเพียงไม่ใช่เรื่องยาวเลยบีนี่สั่งมาอย่าท้ายาวละอี วัดเดียจะดูสิดูตัวเรื่องดีตัวเป็นเลยยิ่งท้าเสียจีพีสตาร์เรียก็จะนอนรู้กูมองเด่นดีจะรู้ให้ลูกเดียได้ยาดีอายุบริดามีจะรู้ว่ายาวดีเนี่ยยิ่งท้าสาธุดอดีทีวีดีโอเลี้ยงอย่าไปเอาหน้ามาเชียร์อันนี้ยังสักครั้งสุดเลยสาลีกูให้บีร์เนาะถ้าวิดีโอเรื่องเล่าที่เบจะยังอ่ะข้างล่างปงจันลีกูให้เก็บไว้เช่นอ่ะเรากูเจอสุดท้ายเอ้ยดังกูด้านในน้ำยาเก่าไว้ยังแต่ยาอนาดูแต่ยาตัววิทยาดี จะนอนรู้อารมณ์เขาหนุ่ยเลยบีฮัลลาฮิลเลนพินีดีเขาหนุ่ยเรียนปกติดีตรียาสยามยาเลวยมือเดือดรู้เวลาจะอีอายุหนุ่ยท้องท้ายนี่ดีหรอแม่ป้าบูมาขันซาลูมียาหรอเบ็ดตัวตัวเบลล่าเบ็ปเป่าเป่าเบยยาวยาอาจารย์มโหดวีดีเนตีเต้แม่พี่เต้เต้น้องนี่มาเต้เต้อาจารย์มโหดวีย่ารักกันเชียร์ลาดีจะนอนรู้ดูดีมูเบิดตัวป้ามีกูมีอะไรเล่นพินีจ้าดี น้าส่งเรียนรอชื่อโมกุสวรรค์จีเรนลิ้นยังเพียวๆกูสาดเรียนด้วยกันยาดีปะเขาหน้าเผาจารีนี่เวนีดอูกำมีอันนี้ลูหูยีขอบวิมเต็นรอดอปงเดรมยาดีเดียวอบอเดียวทักเขาปลุกเปล่าอาจารย์ยังพินีจารีลิ้นยังเย่เย่เรนแต่ชินเนตเต็มเอโกจะนอนไล่ขวัญจีนีดีตัวดออาล้อมยาเน่อาตั้งเงินนี่ดูมีขวัญจับบุ๋มเลยรอบีจะนอนมีลงอสงดีแต่ส่งเดียวแทนเรนใส่นีดีมีลงอบิวดานเน่กางเงินกูมอจีนีดีลูเดียว
ไม่น่าบอกเรื่องหนุ่ยหนุ่ยพงเลยล้วงว่ามันเล่าดอกอภัยก็จะนอนในเบรนสองชงบีกุยหนีดีตัวดอกของงามมันลงปะคงบอกเรื่องหนุ่ยหนุ่ยพงหนีอภัยย่อแต่มาสีดีละจะนอนขอจีดีมาทูดอกจะนอนมาขอนายดีเอ็นอาชีลีอองงูมีมีเทียนอีตัวล้วงว่ามันเล่าดอกบีอาชีนี่กูเช่นน้าเลยหลายบีสั่นเลยแต่เช่นนี้จะจำไม่ชีดอกตอกเป้วงบุเรมันรู้ดอกพระสาวมาไม่ชีดีลุ่นที่กลางเรื่อง เชิดทูยาไหลดีเปรย์อบีเชเชนยาไหลเวไอเปียวเนื้อดูกางเท้าจะชูแลนูลาจาดีแลนเดจ้าจีดูจีจาดีจามันสตาร์รีสิ่งชาวลาบีอบยอดีเปียชาแล้วเนี่ยเปียชาลูกชาวตัวเรามีพี่เวแต่เช่นนี้เดือดูมีวันตาอายาพี่ตัวดีฮอริมาเดียฮอริมาเดียสิ่งนั้นวันนั้นมีบอลาดีแต่เอาไปเดียวจงไอ้ดูเปียชาเดือดูเปียชาเนื้อดีเปียไม่ชาเกง เอาไว้ด้วยเชื่ออยู่จ่าดีดีที่มาเดียวเหงาหน้ากันลุงมาเล่าดอกบุ๋มเดียวเดี๋ยวออเดนวีสูญญาเนี่ยดีอาลงกูมาจ้าจะลุงเนี่ยมาจะนอนแลนูลาดีลุงเนี่ยอภัยกูเก้าอยู่มีลงเนี่ยบีอภัยอภัยท่ารอตัวอภัยกูพิชารอไหมจะนอนกงออนไลน์ดีอภัยลุงอ่ะมาเล่าดอกลุงเนี่ยก็จะนอนกูกูสวยบีเฮ้ยเพื่อนมาด้วยบุลาตัวเต้เนี่ยบีเบ้มาหัวอภัยมาเต้เดบุ เบิกาเป็นลูกอินอาร์เรียลาดีมั้ยดิจะโน่อัตมาลาดีอภัยบาโกจะโน่ตาปูโน่ดีที่เรามาไม่ลงไปลาดีตัวต่อบาโกมาไม่โมเมียอัตงงงงกันเลยชิวเนี่ยดิมั้ยดิบูบีอ่ะมั้ยดิบาโกลูโซเนี่ยจะโน่ท้อตาเดจีออนไลน์ดอกฮูลูเนียเล็ดถอยตัวดิจะโน่รู้ด้วยมาอ่ะแล้วนั่นเสียพิชากันยาดิปีมาเสียท้าเปลี่ยนถอยดิปูเลนนี่ลืมยันเรื่องกูด้วยบูบีจ้า งูดันกันเลยจะได้น่าใส่มีดมือชีเวยาบางมีอะไรต่อจู่ลางก็มีใจยิ่งเคลียบีจะนอรู้กูสามจุดหรอป้ามองไม่ยาหรอนี่ไงหนุ่ยเวสานีจ่ายดีนี่เนี่ยยาดีจะนอรู้อึดเวป้ามาไม่ทุ่มมาช้านาหรอวิเสียท่าจีก็พี่จีมองเลยดีปีรอมาจากขนาดยาดีแต่ข้าเยี่ยนนายบางมีอะไรจ่ายดีนี่เนี่ยก็จะพูดไปสวยนี่เจ้ารู้ไรอาเปียเปียคุยนี่จ่าวิไปดูมาสักคำไม่เปียวไหนจ่าหรอ อีดูพี่นี่เรื่องยาเรื่องพี่จะเนี่ยจ้าดีจะนอรู้เรื่องมาเข้าดอกต้องเขียนดีขนาดกูมีพี่เนี่ยบีไปดูมาเนี่ยลงมาพูดไหนจ้าหรอเจ้าท้าอายกูสั่งเนี่ยยงมาด้วยว่าจะทำไม่ใช่บีแล้วเรื่องกูพี่ชาบูตัวรู้เชิงกูสั่งเนี่ยจริงพี่เลยดีเนี่ยยงยาว่าดีแต่เขียนสั่งเนี่ยยาอีเสียงคาร์เรนจะไม่มีเรื่องกูพี่ตัวยาดีจะไม่ได้บีเรื่องตัวยาวเขียนเลยบีมีเรื่องกูวิลวิลเนี่ยเชิงเนี่ยพี่ดีกูตีทามีเนี่ย ผู้ใดอยู่เมียกูเพียรีจะไม่รู้ดมาเมียกาจะนอรู้กูแล้วจีจ่าดีลงว่าเอาให้มาพิจารณาจะนี่รู้เนาะผู้ใดอยู่เดียวเนี่ยจะทายเส้นรู้ดมาเดียวกาไอเทม่าปังมูจะใช้ทุยบีด้วยเรื่องตัวเปียบีดีงับเจนี่ดูเมียไว้รู้จ้าเสียงพิจารณาเนี่ยเสียเข้าตัวดีปังมูเปียบีดีรู้ดมาก็เสียงเหมือนจะสาวจีนี่น้องเนี่ยปังเมียจ้าจ้ารอไอเรื่องนี้ล่าดูอภิมยุนี่จงยาดี จะนอนรู้เต็มอ่อนเลยขี้เต็มยากาอะไรก็เลี้ยงยากูเป็นสัตว์เปียบีได้จ้าดีอาทิตย์ละบางปังดีดีมีดมีจีเดียวกาเป็นสัตว์จูเรียบีบีอะไรกูทบจานีบุญยาดีเป็นสัตว์ลุยขลิ้นยาวยีเรื่อยยันเปียบีลงทุนแต่ปังดีดีกูจะนอนแล้วมีลายดีจะนอนก็มีดมีจีสีดูตัวบีตั้งมันดีแต่สิบยาเป็นสัตว์พิชามาบีวันเนี่ยละเป็นสัตว์พิชาบีระบาดเพลย์กูก็อัลลูดังวัดนาบาร์เลย ปามุ่งจะพยายามอธิเลตได้แค่หนีจากที่ยังไม่มาแต่ตอนนี้ไม่มีนายเบสักชาหนีจากที่ตัวจี้ยาดีมาลูรุ่นนี่มาดูรอเมื่อลูรุ่นก็ยังใช้หนีจากที่เมื่อลูรุ่นอยู่ตัวรีพีก็ตะปงหนีจากผมมางับยันหนีดีตายตรีแสนหนีดูหนีดีปลาฟังว่าเรื่องลูรุ่นก็ไว้องลาบีจีหนีจากที่ปามุ่งจะพยายามที่เอาหนีจากอธิเตหนีจากที่มีเงินกูจะไม่หนีไม่มีบูจา ปามงจะใช่ดีตัวรถชราเอาเรื่องไปเอาตัวลีบีไม่ดีไปดูมามาซาลายะจะโนก็อัตตาลีเงียบีจีนี่ดีมาเล่าหน้าเหี้ยอัตตาก็เงียบเช่นพี่บาดีนั่นเองก็เลยอาชีลีที่บ่เรื่องจะโนเล่ปากอ่างปามีพี่บาดีจะโนนี่มาเล่ามาแก่มาพูดจีเดียวเสียงบ่เรื่องมาล้วนถอดตัวดีตัวนี้อาตัวลีบีเท่าเปลี่ยนลายดีปีรอตัวนั่งลงจะเจอกูเล่าจะเพิ่มเพียงพี่ท่าดีจะโนก็ตัวเดียร์ยาลาบีเทนลายดีมาหูบ้า ปังมงลี่จะพักกูยังไปดูแลนี่เอาท่าเจมพี่บาดีมงกูเพ่บีสักหนึ่งเบสเทอร์เปียดวงไหลดีจีน่าตัวบงเพียงตูเปียงไหลดีตัวโตตูเปียงลูกมาไม่ส่งเงี้ยมา
ပြီးတော့ဆိတ်ရှိလက်ရှိထူတော်သည်အဖိုးကြီးကတရှုံရှုံငိုပြီးပြောသည်မိယာလူလေးအဖေ့ကိုမမှန်မိဘူးလားအဖေ့ကိုမင်းတတ်တော်မလို့လားတားအတွက်အဖေ့ချန်ထားပါရဲ့ကွာဒီမှာလေတို့တော့ဟိုတယောက်ကကြားဟန်မတူစစ်စစ်ပါအောင်ဆုတ်ထားသည့်လက်ထဲမှာပေါင်မုန်းတစ်စကိုရဖို့အဖိုးကြီးပေါ်တက်ခွာပြီးခေါင်းနဲ့တွဲချမ်းမြင်ကိုတအားဆောင်သည်တစုံတစ်ခုကိုဘလုံးမရွေးပြောရင် အဖိုးကြီးအသက်ထွက်သွားသည်ဘသူမှဝင်မဆွဲဖက်ကြစိတ်မဝင်စားကြတားလို့သူကအဖေ့လက်သေးထဲမှာပေါင်မုန်းတစ်စကိုဖြည့်ယူသည်ယူပြီးစားမယ်လို့တော့စောင့်နေသည်လူနှစ်ယောက်ကသူ့ကိုခုံအုပ်လိုက်ကြပြန်သည်ပြီးတော့ဝိုင်းထိုးကြပြန်သည်ကျွန်တော်အနားတွင်အလောင်းနှလောင်းဖြစ်သွားပြီအဖေနှင့်သားဤအလောင်းများထိုစဉ်ကကျွန်တော်16နှစ်သားပဲရှိပါသေးသည်ကျွန်တော်တို့တွဲတွဲတွင်အဖေ့မိတ်ဆွေတယောက်ပါသည်သူ့န
ကျွန်တော်တို့သားဖအတွက်အတင်းနဲ့များခိုးယူလာပေးတတ်သည်သူကကျွန်တော်တို့လောက်အဟာရမပြတ်ခဲအားလုံးနဲ့တွေ့ထူထူထောင်ထောင်အရှိဆုံးဖြစ်၍သူ့ကိုကျွန်တော်တို့တွဲဤခေါင်းဆောင်ခံထားသည်ကျွန်တော်တို့ခရီးတတိယညတွင်အသက်ရှူချက်ပြီးကျွန်တော်လန့်လို့လာသည်တယောက်ယောက်ကကျွန်တော်လေပင်ကိုညှစ်နေတာပါလားကျွန်တော်အားယူပြီးခေါ်လိုက်သည်အဖေအဖေစက်ပြီးအတံမထွက်တော့အသက်တောင်မရှူနိုင်တော့အဖေနိုးသွားသည်ကျွန်တော်လေ
มียาเมียลาบ้าองกว่างาตาลีกว่าลูเดียวเลวินเนตันนี่เลยขณะอดวินจันโอลดวาดีปัจจุจันโอโกตะโพโจซาดีบ้าจังตัดเฉินดีกูจันโอลงว่ามาตีเก๋บ้าเจมียาไม่จ่าเก๋มียากัสกาอภิโกลาบียวดีเสียจันโออาเปียบีจันโอมาตันนายโนกูเสียอภิกาตุกูอาเปียดีเซมิชอนเน่เมนตินทายาเม่กูกูกูยงจีมูมิชอนสีเน่ มีอาการก็เยี่ยยดอดีมีอารมณ์เสียจนอมตะนายนอวุอภิกาตู้กูตั้งแผลบีสะอาบีดีอารมณ์เปล่าดังดีมีอาดีเสียดเลยจังหายดูเพียดีคู่รอจะช่องช่องงูเนบีประมาณสองอุสุเครงอ่ะตู้ตาเนี่ยเกวดวาดีดีร้องอ่ะตู้มึงงูแกคู่มาตาอัดเวตู้งูดีตู้เสียชอลายบีตู้จวนหลังสองยาวตัวเลยบีน้าสองเนี่ยเรียนเจ้าเสียกลางลาดีนี่มึงนายหนุ่ยตายลาดี เดี๋ยวมีเฉยนี่ล่ะพี่หูอารมณ์ทบบ่าวเลยจ้าอีเดี๋ยวที่อุรุกูไปดูมาจันจันขานในใจชีมีมโหดอเดี๋ยวก็ท่าบีอ๋อดีเฮ้ท่านี่เนี่ยลงมาเพียบูตัวเขาไปตีกงเลยไหมท่าบีลุลุเชชาลูกจ้าจะโชว์โจซาบีท่าใหญ่เลยจ้าดีกางบอกันนี่หนุ่ยกูฆ่าท่าบีจริงๆเปลี่ยนมาฆ่าลุลุเชชาลูกจ้าดีด้วยจริงยามาสุสุวาวาอ๋อแต่จะเชจ้าลายอีแต่ยายาท่าดีตากงจะเข้าอีอ๋อแต่มิวเดี๋ยวอยากเลี้ยจ้าดีตัวเพียดี อาชาเตียมูมูลุมยาอีออดันรีปอทรลาอีติงยังก็มาทรลาดีอดันมิวรีงูดันรีนีดันรีปูมยาลาดีนี่มูนายเนอามิงลาอดันมิอาโยทุยนีเลบีเทมนายเตมิอาออดันมิอาอาชาตัวรีสีดูกูเซบเจนันตัวดีเจ้าจีบอกมามิงลาเมลาดีนลงตัวเปียเชนเซียออดันรีเลบีเนอจูลุนเปียตัวเลดีขี้ลันซงดีเลดกันเรียนเจ้าลานเลบีปัตุมาจ้องลันเจนเซมิชีรอ ยังก็สิ่งเลี้ยงลงลายมียาเกษตรอันใหญ่ทั่วลายตัวบาลูปีมันจะจ่ายได้แล้วทุนยาเรื่องมีขี้ส่งตัวจันโอรุยาเข้าใจอีสองสตาร์รีก้าจันโอรุกูจะท้าบอกมาสวยชาจ่ายดีแล้วนี่กูรอจะท้าบอกเรื่องทักเข้าใจอีไม่ได้ยังไหนดูเรื่องอารมณ์ปัตตาอีมิสเตอร์มียาเกษตรเดียวจ้วยบอกเรื่องใจยิ่งเข้าเลยบีตัวนี้ดูมีอาชีพใจยิ่งเข้าดีจันโอรุจ้วยมาสั่นเหนียวตาจ้วยบอกมาสิงเข้าใจอีจันโอรุท้าพ่อไปดี จะนอนรู้ด่าพ่อไปดีวันนี้จะก็รอถึงแล้วป่าวเองน้องลาเมย์ไปมีอะไรส่งมีอะไรทางไปบ้างเนาะเจสุดที่หมายเช่นที่วิดีโอนี้เนี่ยไปเอาหน้ามาชี้เลยอันนี้ยังสับไครส์สุดเลยซาลีกูให้ไปดอกแล้วถ้าวิดีโอนี้เองและอธิบายจะยังคลองปองจันลีกูให้เก็บไปบ้างเช่นเอาละกูเจสุดที่หมาย